जिला हमारा रियासत है चंद्रशेखर साहब के सदारत में, जो हर चीज़ में आगे है। लेकिन हुकूमत से, सेंट्रल गवर्नमेंट से, मोदी साहब के सरकार से जो मदद हमारे हुकूमत को होना है वो पूरी फराम नहीं हो रही है। आज खाली अगर GST के पैसे देखेंगे या दीगर चीज़ों में जो पैसे आना है, करीब 35,000 से 40,000 करोड़ तेलंगाना के आवाम के पैसे, ये किसी के बाप की जागीर नहीं है। लेकिन बदमाशी से रोका जा रहा है ताकि हमारी रियासत में फिर से कुछ गड़बड़ हो, फिर से फिर लोग लड़ लें, फिर से भूख की परेशानी, फिर से प्यास की परेशानी, ये तमाम चीज़ें करने की कोशिश कर रहे हैं। ये बात अच्छी नहीं है। हम भी हिंदुस्तान में हैं, हम भी हिंदुस्तान के सरजमीन में हैं, हमारे को भी जीने का हक है। KCR साहब के ऊपर अगर आप ऐसा जो सेंट्रल जो इन्वेजिलेटिंग कमेटीज़ है, कभी आप ACB को, कभी आप CBI को भेज दे रहे, कभी सेंट्रल विजिलेंस कमीशन को भेज दे रहे, कभी और किसी को भेज दे रहे, ये बात अच्छी नहीं है। अगर कुछ है तो आप बैठ कर बात को, मसले को, मसाइल हल करने की कोशिश करें। आप हिंदुस्तान के प्राइम मिनिस्टर हैं, हमारे भी प्राइम मिनिस्टर हैं, हम आपकी इज्जत करते हैं। आप वो इज्जत को बचा लीजिए, चीफ मिनिस्टर साहब से बात करिए, यहाँ के रियाया का देखिए, हमारे जो पेंडिंग जो भी हमारा तेलंगाना का हक है, जैसा पानी कृष्णा में हमारा हिस्सा नहीं मिलता, गोदावरी में हमारा हिस्सा नहीं मिलता, तमाम चीज़ों में कमीशनों के नाम पे पानी को रोक दे रहे हैं, तो ये अच्छी बात नहीं है। बहरहाल आपके ज़रिए से फिर एक बार हमारी अदबन गुजारिश है, हम छोटे मुलाजिमिन हैं, हमारे ऊपर कॉन्ट्रीब्यूटरी पेंशन स्कीम ला कर बिठा दिया आप, 1,26,000 सरकारी मुलाजिम में आज कॉन्ट्रीब्यूटरी पेंशन के तहत है। अगर एम्प्लॉई मर गया तो कम से कम उसके मैयत के वास्ते भी पैसे नहीं दे रहे आप। हुकूमत हमारी देने के वास्ते चंद्रशेखर साहब OPS लाने के लिए तैयार है, आप OPS लाने नहीं दे रहे, वर्ल्ड बैंक को आमदा कर लिए पैसों के लिए, ये गलत बात है। OPS बराबर आना चाहिए, CPS बराबर जाना चाहिए। कल अगर फिर से आपको हुकूमत हिंदुस्तान पे करना है तो सरकारी मुलाजिमीन को इज्जत करना सीखिए, वरना हिंदुस्तान की तारीख जान लीजिए। कोई भी सरकारी मुलाजिमीन से आज तक जितने पार्टियाँ भी क्या बेहुरमती करे, वो कहीं पर भी उनकी तारीफ नहीं है। लिहाजा आप भी तारीख में गुमशुदा हो जाने का पक्का है, लिहाजा बुलाइए, बात करिए, आप भी इज्जत दीजिए, हम भी इज्जत देंगे, इज्जत से काम करेंगे, हिंदुस्तान को दीगर ममालिक में आगे ले जाएंगे, जैसा आज हमारा तेलंगाना आगे है, पूरे हिंदुस्तान में नंबर वन पे CM साहब के सदारत। लिहाजा हमारे CM साहब महात्मा हैं, वैसा चीफ मिनिस्टर मिलना हमारी किस्मत ही है। आज हमारे हिंदू भाई, मुसलमान, सिख, ईसाई, जितने कौम हैं, हर कौम वाला खुश है, क्योंकि चीफ मिनिस्टर बेहतरीन है। प्राइम मिनिस्टर साहब నివాస్ భాయ్ కూడా వచ్చిండు, శ్రీరాసరావు గారు వచ్చిండు, మా డాక్టర్ విశాఖ గారు వచ్చిండు, మిగతా చాలా మంది మిత్రులు వచ్చిండ్రు మీ మ్యాచ్ చూడడానికి. ఏది ఏమైనా హైదరాబాద్ జిల్లా మీ షేర్స్ కోసం, మీ ఆశయాల కోసం, ఉద్యోగం కూడా, ఉద్యోగంలో కూడా మీకున్న కష్టాలు అన్నీ కూడా సమస్యల పరిష్కారం కోసమే పనిచేస్తాడని, మీరు కూడా గౌరవ మంత్రి వర్యులు శ్రీనివాస్ గౌడ్ గారు అనుమతి ఇచ్చిండ్రు, స్లాబ్స్ MD గారు, మేడం AO గారు, డిప్యూటీ డైరెక్టర్ గారు, గ్రౌండ్ మెన్స్, ఎంపైర్లు, ఇక్కడ ఉన్న కోచ్లు అందరి సహకారంతో ఈ కార్యక్రమం మనము సజావుగా చేసుకున్నాం క్రికెట్ కాబట్టి. అందరికీ కూడా శుభాకాంక్షలు. ఇంటర్ డిస్ట్రిక్ట్ మరి మొన్న నిన్న శ్రీనివాస్ గౌడ గారు చెప్పిన మీరు అందరూ కూడా విన్నారు, అతి త్వరలో ఉంటుంది కాబట్టి ఆ సెలెక్షన్స్కి ఎక్సైజ్ డిపార్ట్మెంటు, డెంటలు, మిగతా టీంలు కూడా సిద్ధం కావాలి. ఒక టీం నుంచి ఒకరు ఇద్దరు సెలెక్ట్ అయ్యే అవకాశం ఉంటుంది. ఏది ఏమైనా మీ అందరికి కూడా మరోసారి శుభాకాంక్షలు తెలియపరుస్తూ, January 4 డైరీ క్యాలెండర్ ఆవిష్కరణ ఉంటుంది, ఆ కార్యక్రమానికి పెద్దలు KTR గారిని వచ్చే ప్రయత్నం చేస్తున్నాం. ఒకవేళ వారు అంగీకరించి టైం ఇస్తే, లేదంటే మేడం కవిత గారు అయితే వస్తా అన్నారు, హరిశణ గారు కూడా వస్తారు, శ్రీనివాస్ గౌడ గారు ఉంటారు, మహిమదలి గారు ఉంటారు, గౌరవ పెద్దలందరూ కూడా ఉంటారు కాబట్టి ఆ డైరీ క్యాలెండర్ సభను కూడా విజయవంతం చేసుకొని ఆ కార్యక్రమంలోనే ప్రైజెస్ డిస్ట్రిబ్యూషన్ కూడా మనమందరం కూడా చేసుకుందాం. So I wish you all the best and all the best to Dental College and good luck to Excise Department for coming matches. మరి ఈ కార్యక్రమంలో మా జిల్లా కార్యవర్గానికి, యూనిట్ అధ్యక్ష కార్యదర్శులకు,
మరియు ముఖ్యంగా ఈ ఎవరైతే పిల్లలు ఎంపైరింగ్ చేసిందో బిజీ ఉన్నప్పటికీ కూడా వాళ్లకు ప్రింట్ ఎలక్ట్రానిక్ మీడియాకు పోలీస్ సిబ్బందికి ఎల్వి స్టేడియం సిబ్బందికి మున్సిపల్ కార్పొరేషన్ సిబ్బందికి కూడా మరి మిగతా అన్ని పార్టిసిపేటింగ్ డిపార్ట్మెంట్స్ అన్నీ కూడా డిప్యూటీ కమిషనర్ ఆఫ్ పోలీస్ సెంట్రల్ జోన్ చెప్పంగానే 25 మంది కానిస్టేబుల్లను ఇచ్చి ఇద్దరు ఇన్స్పెక్టర్లను ఇచ్చి ఈ గేమ్లు జరిగే వరకు కూడా మరి వారు ఎక్కడ కూడా ఇబ్బంది లేకుండా చూసినందుకు వారికి కృతజ్ఞతలు. మా జిల్లా కలెక్టరు పెద్దలు అమయ్ కుమార్ గారు వారికి హెల్త్ బాగలేదని వాళ్ళు అటెండ్ గారు కాలేకపోయినట్టు వారు కూడా అనుమతించినందుకు వారికి కూడా జిల్లా పక్షాన శుభాకాంక్షలు కృతజ్ఞతలు. మరి మిగతా అందరికీ కూడా పేరు పేరున శుభాకాంక్షలు తెలియపరుచుకుంటూ ఇక క్రికెట్ పోటీలు ఈ సంవత్సరం అయిపోయినాయి. మళ్ళీ రేపు జనవరి నుంచి కొత్తగా ఒక కొత్త సెలెక్షన్స్ కోసం మీరు అందరూ కూడా సిద్ధంగా ఉండండి. నిన్న శ్రీనివాసగౌడన్న గారితో కూడా ఈ గ్రౌండ్ విషయం కూడా మాట్లాడడం జరిగింది. ఒక 2 నుంచి 3 కోట్ల రూపాయలు కేటాయించాలి, ఈ ఎల్బి స్టేడియం చరిత్ర ఉన్న గ్రౌండ్ శిథిల వ్యవస్థలు ఉంది అని చెప్పి వారు కూడా ఖచ్చితంగా ఎల్బి స్టేడియంని ఇక్కడ ఉన్న సిబ్బంది కూడా వాళ్ళ సమస్యలని పరిష్కరిస్తాను, ఎల్బి స్టేడియంకి కూడా మరి నిధులు కేటాయిస్తామని చెప్పి కూడా మాట ఇచ్చిండ్రు. శ్రీనివాసగౌడన్న గారు రాష్ట్రం అంతా కూడా ఊర్ల పోటీ కూడా స్టేడియంలు నిర్మిస్తున్నారు, మీరు అందరూ కూడా చూస్తున్నారు. ఇదైతే హైదరాబాద్ మరి క్యాపిటల్ సిటీలో ఇంత పేరు కాల్చిన స్టేడియం ఉంది కాబట్టి దీన్ని కూడా తప్పకుండా అన్ని విషయాలలో ఆదుకుంటామని కూడా మాట ఇవ్వడం జరిగింది. కాబట్టి అన్నగారు కూడా జిల్లా పక్షాన కృతజ్ఞతలు శుభాకాంక్షలు, హోమ్ మినిస్టర్ గారికి కూడా శుభాకాంక్షలు కృతజ్ఞతలు జిల్లా పక్షాన, మా రాష్ట్ర అధ్యక్షులు పెద్దలు మామిల రాజేందర్ అన్న గారికి కూడా కృతజ్ఞతలు శుభాకాంక్షలు, మిగతా మా షేబుల అందరికీ మరోసారి ఇక్కడ ఇందులో పనిచేస్తా పేరున ఇవ్వరు పేరు మర్చిపోయి క్షమించవలసిందిగా కోరుకుంటూ మళ్ళీ ఒకసారి మీ అందరికీ శుభాకాంక్షలు. ఒక ఫోటోగ్రాఫీ ఈ కార్యక్రమాన్ని క్లోజింగ్ సెరమనీ చేసుకుందాం. మీ అందరికీ కూడా శుభవార్త, మన మధ్యలో మన ఉద్యోగులు ఈరోజు 10 మందికి ప్రమోషన్లు వచ్చినాయి. మెడికల్ డిపార్ట్మెంట్లో మిత్రులు ఉమర్ ఖాన్ గారు టెస్ట్ హాస్పిటల్ సూపరింటెండెంట్ కావడం జరిగింది, గట్టిగా సపోర్ట్ కొట్టాలి. మరి రహీం గారు కూడా సూపరింటెండెంట్ అయింది. మమత ఉస్మానియా మెడికల్ కాలేజ్ మమత గారికి ప్రమోషన్ వచ్చింది, ముస్తాబాకి వచ్చింది, మళ్ళీ అనిల్కి వచ్చింది, మొత్తం 11 మన దగ్గరికి వెళ్ళి 11 మందికి ప్రమోషన్లు వచ్చింది. అందరికీ హైదరాబాద్ సిగ్గిపించాం, సపోర్ట్లు కొట్టాలి గట్టిగా. మెడికల్ డిపార్ట్మెంట్ సూపరింటెండెంట్ కోర్టు హైదరాబాద్ ఇచ్చేయాలంటే ఆశా మంచి వ్యవహారం కాదు. మరి నిన్న డెంటల్ హాస్పిటల్లో కూడా మన పిల్లలు ఇద్దరు సమస్యలు ఉండే, నిన్న వీళ్ళు సెమీఫైనల్ ఆడేటప్పుడు మేము మ్యాచ్ ఆడమని కూర్చున్నారు, ఇద్దరు ఉద్యోగులను సస్పెండ్ చేసి ప్రిన్సిపల్ గారు ఇబ్బంది పెట్టే ప్రయత్నం చేస్తే హరీష్ గారి నాయకత్వంలో వారు చెప్పగానే మరి పెద్దలు గౌరవనీయులు డిఎంఈ గారితో కలిసినాం, వారితో మాట్లాడి ఆ సస్పెన్షన్ కూడా క్యాన్సిల్ చేయించడం, మరి మిగతా ఛార్జ్ మెంబర్తోనే సరిపెట్టాలని చెప్పడం, తర్వాత అది ఏ అంశం ఉన్నా దాన్ని కూడా స్వీకరిస్తాం. అంటే తెలంగాణ ఎన్జిఓలో ఉంటే ఆ గౌరవం ఉంటుంది, తెలంగాణ జిల్లాకింద ఉంటే ఆ గౌరవం ఉంటుంది. కాబట్టి తల్లి సంఘాన్ని కూడా గౌరవించుకుందాం, మనం డిసిప్లైన్గా ఉన్నాం, చిన్న చిన్న తప్పులు జరిగితే పెద్ద మనసు చేసుకొని క్షమించాలి. ఇరు వర్గాలు ఎవరైనా సరే కలిసిమెలిసి ఉండి మన యూనిటీని కొనసాగించాలని, ఆ డైరీ క్యాలెండర్ సమీకరణాలు అందరూ చేయాలి. నేను అడ్వర్టైజ్మెంట్ చెప్పినా ఇవ్వగొట్టే ప్రయత్నం చేయకండి, మళ్ళీ డైరీ రోడ్ పట్టుకోవడం ముందు చెప్తున్నాను, వెరీ సీరియస్ అబౌట్ లెట్ మీ టెల్ యూ వెరీ క్లియర్లీ. ఎందుకంటే మీరు ఇచ్చే అడ్వర్టైజ్మెంట్తోనే సంవత్సరం అంతా కార్యకలాపాలు జరగాలి. మీరు చారాన్ని ఇస్తే బాగా నేను కలుపుతా, మీరు చూస్తున్నారు మన కార్యక్రమం 25 లక్షల కన్నా తక్కువ కాదు, 2 నెలలు ఈరోజు చూసిండు మీరు నిన్న ఈరోజు, మళ్ళీ రేపు దాదాపు 4,000 మంది వస్తారు డైరీ క్యాలెండర్. అన్ని సదుపాయాలు చేయాలి కాబట్టి ఆర్థిక వ్యవస్థ కూడా గట్టిగా ఉంటుంది. కాబట్టి మీరు కూడా మీ సహాయాన్ని సహకారాన్ని అందజేసి అడ్వర్టైజ్మెంట్లో నేను చెప్పిన టార్గెట్ కంప్లీట్ చేయండి. మిగతా మీరు నన్ను చూస్తేనే మిమ్మల్ని చూస్తా, ఏం సిద్ధాంతం అది గట్టే చెప్పాలి. కాబట్టి ఆ సిద్ధాంతాన్ని మీరు నేను అందరం కట్టుబడి ఉండి ఒకరికొకరు పరస్పరంగా సహకరించుకుందాం, ఒకరినొకరు గౌరవించుకుందాం, మన సంస్కృతిని మన సభ్యతని మన కట్టు మన బొట్టు మన చరిత్రను కూడా మళ్ళీ మనం కాపాడుకొని తెలంగాణ జెండా కింద ఉన్నాం. తెలంగాణ ఎన్జిఓ జెండా రెపరెపలు ఆడాలంటే మీరందరి యోధులు మీరందరు కూడా గట్టిగా పనిచేస్తే ప్రభుత్వంలో కూడా మనకి ఏ సమస్యలు ఉన్నా నేను ఏది మాట్లాడినా మీ దగ్గరతోనే, ఏ ఉద్యమ నాయకుడికి ఉద్యమ నాయకుడికి మూలధనం మీద అంటే ఉద్యోగులు ఇలాంటి యోధులు జిల్లాలో ఉన్నారు కాబట్టి ఇన్ని సమస్యలు పరిష్కారానికి వస్తున్నాయి. కాబట్టి ఇంతటితో ఈ కార్యక్రమాన్ని ఈ సంవత్సరం కార్యక్రమాన్ని సమర్థం చేసి క్లోజ్ చేస్తా ఉన్నాం. సపట్లు కొట్టాలి, జై తెలంగాణ.
जोहर तेलंगाना विद्यार्थी हमारे वीरुल को जीना है तो जीना है तो कदम कदम पे हमारी मांगे कैसे लेंगे कैसे लेंगे कौन लड़ेंगे कौन लड़ेंगे कैसे लड़ेंगे कैसे लड़ेंगे आवाज दो आवाज दो जय तेलंगाना जोहर तेलंगाना विद्यार्थी हमारे वीरुल को जोहर अंबेडकर साहब को కొనసాగిస్తాం అంబేద్కర్ సార్ ఆశయాలను. థ్యాంక్ యూ వెరీ మచ్. करने का मौका मिल रहा है इंडस्ट्रियल पॉलिसी के तहत उन लोगों को तमाम रियायतें दी जा रही हैं इसीलिए